꿀, 달기만 한 게 아닙니다. 폐, 기침, 변비에 꿀이 필요합니다. 꿀은 달기만 한 게 아닙니다. 몸속 여러 곳에 작용하는 천연 건강식이죠. 특히 폐, 기관지, 장. 세 가지의 효과적인 이유 알려드릴게요. 첫째, 폐와 기침. 꿀은 항균 작용과 점막 보호 효과로 기침을 줄이고 기관지를 부드럽게 합니다. 둘째, 장과 배변. 꿀은 장 운동을 부드럽게 자극해서 자연스러운 배변을 돕습니다. 셋째, 피로와 면역. 당 에너지를 빠르게 공급해 기력이 떨어질 때도 도움이 돼요. 단순한 당이 아닙니다. 꿀은 나이 들수록 꼭 챙겨야 할 천연 보약입니다. 요약.